5వ వచనంలో చివరి మాటను చూస్తే అర్థమవుతుంది చూడండి. 6వ అధ్యాయము 25వ వచనంలో చివరి మాటను చూడగలిగితే 6వ అధ్యాయము 25వ వచనము చివరి మాట, ఆహారం కంటే ప్రాణం కదా, ముందు ప్రాణం కదా, అన్నీ సంపాదించాను, సమకూర్చాను, ఇదిగో చాలా వరకు ధనధాన్యాలు ఉన్నాయి, చాలా వరకు సమకూర్చాను, ధాన్యం చాలా కంప్లీట్గా మన దగ్గర ఉంది, ఆస్తిపాస్తులు ఉన్నాయి, నువ్వెంతన్నా తినొచ్చు అంటే తినడానికి ప్రాణం ఇది, తినడానికి ప్రాణం ఇదండి. ప్రాణం ఉంటే ఆ తినేదానికి అందం తప్ప తిన్నదాన్ని తీసుకుని వచ్చి ప్రాణం లేకపోతే ఏం తింటుంది అన్నారు. ఇంకా అర్థం కాకపోతే రెండో మాట అర్థమవుతుంది చూడండి. వస్త్రం కంటే ఎన్నో బట్టలు ఉన్నాయి అనుకోవడం కన్నా దేహం లేనప్పుడు ఆ బట్టలు ఎక్కడ వేసుకుంటాం? ఇది బాగా అర్థమవుతుంది.